มามาทุกคน บาดนี้กินข้าวเป็นทางการเด้ แต่เช้าพุ้นเนาะ กินแต่หนังกรอบ แจ่วฮ้อน แจ่วฮ้อน เห็ดปลาใหญ่ๆ ก็เฮ็ดคักคือกันปลา โอ้ จับ มาได้แม่กรอบ แซ่บแซ่บแซ่บ โอ้โห ลวกเจ้าบ่ มันบ่ได้ถือติ โอ้น แนมหน้ากันคือมีปัญหานี่ โอ้ย ลวก ใจเย็นๆ ใจเย็น ๆ ชั่งน้ำหนักคือกันได้ เคยแล้วบ่ อยู่ซื่อๆ หันตกเคาะ มันคือซื่อๆ แล้วหน้าบูบบ่ เป็นลมมาเอาทีเดียว อ่ะ คำสุดท้ายท้ายสุด โอ้ คือสิได้มักแท้ๆ คำนี้ โอ้ อยากแห้งเอ้ย มันฮ้อน เอาต่อเลยเนี่ย มันฮ้อนบ่ หรือแบบว่ามันถึงอกถึงใจเดี๋ยวนี้ เอาน้ำจิ้ม น้ำสอง เออ อ่ะ สบายดี FC ทุกคนเนาะ บ่ว่าสิอยู่ภายในต่างประเทศ มื้อนี้ก็มาพบมาพ้อกับช่องพันจิตคนหากินเช่นเก่าเช่นเคยทุกคน คือว่าเฮามาสืบต่อ EP ต่อไปเนาะทุกคนเนาะ หลังจากที่ว่าเฮามาหากินในเที่ยวนี้ก็โชคหมานพอสมควรเนาะ บ่ว่าสิเป็นบักเวอบ่ หรือว่าแมงลังหนาม หมานไปนี่ก็สองแต้มแหละสำหรับบักเวอ แมงลังหนามพร้อมเนาะ ตอนนี้ก็ทีมงานเฮานี่ก็คั่วสำเร็จ หรือว่าอันนั้นสิเอาขึ้นฮ้านนี่ใกล้สิสำเร็จแล้วทุกคน เอ้า บาดนี้สำเร็จเบิดแล้ว บ่ว่าสิเป็นกระดูกหรือว่าซี้นเฮาเนาะ ยังเหลือแต่ว่าอยู่ไฟใส่บาดนี้ นี่ก็เริ่มมังแล้ว เพราะว่าอากาศมันฮ้อน ถืกอายไฟนี่ก็เริ่มกล้ามน้ำเนาะ ที่ผู้ ธรรมดาได้ นับทั้งเบิดนี่ เฉพาะซี้นมันนี่ก็ประมาณ 12 ลาวทุกคน เออ เป็นตองตอกนี่ก็ประมาณ 300 ปลาย เกือบจะเข้า 400 พุ้นแหละเนาะ บักเวอสองโตนี่ อ่ะ ถือว่าสำเร็จเสร็จสิ้นแล้วเนาะ ภารกิจหนึ่ง บัดนี้เฮากะมาเบิ่งพานทองเพิ่นบัดนี้ เพิ่นเฮ็ดเมนูหยังแหละบ่ฮู้นะเพิ่น จั่งใด๋แล้วละบ่นายพาน อยากเข้าแล้วได๋ โอ้ย แล้วแล้วนี่ ยังแต่หาไฟได้นี่ โอ้ เตาเฮ็ดบ่ได้ ฮะ ห่างบ่ได้เตาเฮานี่ ห่วย เอาบ่อนของผมเลยได้นายพาน เนาะ เออ นั่งกินมันจั่งคัก โอ้ นี่บ่แจ่วฮ้อนหั่น แม่น เอาพริกดิบได้ใส่ ลองเบิ่ง โอ้ มันสิเป็นแนวใด เฮาเฮ็ดอยู่เซนวนนี่ บักพริกแห้งแน่เนาะ จะเห็นเนาะ พริกแห้ง เออ ใส่ละเนื้อฮะ อันนี้เนื้อก็หมักอย่างคักแน่เลย โอ้ อันนี้หมักใส่อีหยังแน่นี่ ใส่น้ำปลา เกลือ แล้วก็แป้งนัว โอ้ ขาดแต่ว่าอันถั่วดินเนาะ แม่น เฮาอยู่ป่ากินไปนี่แหละ จั่งใด๋ก็ได้ ตัวนี้สิเฮ็ดหยังเฮ้ย สิเฮ็ดหม่ำ โย หม่ำนี่บ่แม่นเขาเฮ็ดใส่ไส้บ่เฮ้ย ไส้คือจั่งเน่าเบิดแหละไส้ บ่มีไส้แล้ว สิเฮ็ดใส่ถุงยางเนาะ เป็นสติ ใส่กระปุกไว้ บ่ได้เฮ็ดสมได้ เพราะว่า ว่าง่ายคล้ายๆ ตะโนดนั่นแหละ โอ้ เฮ็ดแบบตะโนดซะ อีหยังหนังมันนี่บ่ได้ย่างบ่หนังมันนี่ บ่ เกือบปลาแดก โอ้ นี่บ่ เกือบปลาแดกได้ โอ้ เมื่อเดี๋ยวปิ้งกินโลดเนาะ แม่น เป็นตาแซ่บอยู่ได้ล่ะ เฮ็ดไว้เด้อ กินแจ่วฮ้อนนี่กำลังสิได้ที่ จัดไป โอ้ สมาพดคือหม้อนรกนี่ หม้อฮ้อนพานทองนี่ เดือดได้ได๋ กิน เบิ่ง ให้ลองเบิ่งแหน่จักคำ นี่เด่น แช่ไว้ก่อน แจ่วฮ้อนทุกคน แจ่วฮ้อน อื้อหือ คักอีหลี มามาทุกคน บาดนี้กินข้าวเป็นทางการได้ แต่เช้าพุ้นเนาะ กินแต่หนังกรอบ มาอ้าย มามามา พันกุ้ง เออ เอา กินกันหั่นแหละ หิวข้าว เฮ็ดปลาใหญ่ๆ ก็เฮ็ดคักคือกันปลา เต็มปากเต็มคำดี โอ้ จับ มาได้แม่กรอบ แซ่บ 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 ข่อยชน ได้ติ ชนแต่พวกโตหมอสองคน โอ้ เอาไปนั่งนั่นนี่ เอาสนำกันซะ เออ เอาลงดักๆ เด้อ ไผก็ เอา ชนไผชนมา เดี๋ยวเด้อ ชนน้ำหมอนี่เนาะ เออ เดี๋ยวเดี๋ยว จิ้มก่อน มันเสียบบ่ไหลอยู่ เอาชน ชน ชน มา มา ชน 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 เอา ฉลองความสำเร็จเนาะ เอา เอา โอ้ย ชนหันจะกินบ่กินใส่ตากันเลย เอา แซ่บเลยเนาะ โอ้ย จะมันหนุ่มคัก นี่ครั้งแรกของข่อย ผมคือว่าคักเติบเลย แซ่บแนวนี้ เมือฮอดเฮือนน่ะ เฮ็ดสู่เมียกินแหน่ จัก บ่เคยเฮ็ดจักเทื่อ น้องก็บ่ค่อยได้เฮ็ดเด้ ถ้าสิว่าบ่แซ่บ หมู่ก็จะว่าคือบ่เฮ็ดเอง ก็แซ่บไว้หั้นแหละ พอกินไหน อันนั้นก็แล้วแต่เฮาว่าแซ่บ สำหรับเฮา ท่านท่องนี่เพิ่นเฮ็ดแต่แนวแปลกๆ ได้ เฮ็ดแนวอะไรเฮาบ่เคยกินนะฮะ แม่น สร้างเหยียบ เนี่ย เบิดเลยบ่ มันแซ่บหลาย เขาจนเกลี้ยง เนี่ย เหีย เออ โอ้ โอ้โห ลวกเจ้าบ่ มันบ่ได้ถือติ โอ้น แนมหน้ากันคือมีปัญหานี่ โอ้ย ลวก ใจเย็นๆ ใจเย็น ๆ ชั่งน้ำหนักคือกันได้ เคยแล้วบ่ อยู่ซื่อๆ หันตกเคาะ มันคือซื่อๆ แล้วหน้าบูบบ่ เป็นลมมาเอาทีเดียว อ่ะ คำสุดท้าย ท้ายสุด โอ้ คือสิได้มักแท้ๆ คำนี้ โอ้ อยากแห้งเอ้ย มันฮ้อน เอาก่อนเลยเนี่ย มันฮ้อนบ่ หรือแบบว่ามันถึงอกถึงใจเดี๋ยวนี้ เอาน้ำจิ้ม น้ำจิ้ม สอง เออ แบบกินหมูกระทะอยู่ เออ เนาะ บ่ ขอถามแหน่ กะว่าถิ่มตุ๊กตัวนี้ลงไปนี่ แล่นอยู่ อันนี้พันยาคือฮ้อนเนาะ กินหอมๆ หอม ๆ ฮ้อนเนาะ บ่าวสัญญานี่ก็โตนเมือปะ คือสิบ่อยาก แจ่วฮ้อนพันท้องเนาะ เมือก่อนเนาะ เฮ้ย เฮ้ย เผ็ดบ่ โอ้ย เอามาอยู่ทางนี้ ควรมาพี่ น้ำขนาดเนาะ โตหาไหน เหนียวใส่ทาง เหนียวใส่ทาง น่ะ นี่นั่นบ่ เฮ็ดจะได้วิธีแก้เคล็ดมัน เหนียวข้างทาง เซาแม่นบ่บัดนี้ เออ โอ้ นั่นน่ะเนาะ ถ้าเหนียวข้างทางไคเนาะ มีเหนียวใส่ทางที่มันบ่ เออ ก็ข้างหั้นแหละ เฮาเหนียวไปเลย ไคกว่าเหนียวใส่เสาไฟฟ้าอยู่ เสาไฟฟ้าก็แฮงสูงนี่ก็ห่วย กันพันมองเหนียวใส่เสาไฟฟ้า พันมอง พันมองเหนียวใส่ไฟฟ้า ไฟดับเบิด กินไปแล้วเนาะ กินไป ถูกใจสายจุคือพันกุ้งอยู่ดอกแบบนี้ คืนนี้แม่ทัพกุ้งนี่จุขนาดเลยเนาะ บ่เป็นไร นี่เขากินหลายหรอก ลบนะแม่ทัพกุ้ง มันเดิกเด้คืนนี่ฮะ ตำกับลุงเขต หิวนอนก็หิวนอน ห่วย สิเอาเวลาใดล่ะมาจุ โอ้ กินคืนนี้ เอา ยังบังคักบัดนี้ สมัครหลาย โอ้ ค่อยฮู้นะ แม่ทัพกุ้งอย่ากล้องด่าแค่กล้องพันโท เฮาบ่ได้ฮู้นะ พันมองนี่ ยามปวดเยี่ยวนี่ หาลักเสาไฟฟ้าเลยบ่ โอ้ย ไปใกล้ๆ ก็ง้างขาขึ้นโลด ไปใกล้ๆ ก็ง้างขาขึ้น โอ้ พันมองยังไค พันใหญ่ เจ็ดเจ็ด แล้วก็ พันใหญ่พัน เผ็ด เผ็ดแต่รสชาติถึงใจพันทองเฮ็ดนี่ สุดยอดอีหลี โอ้ย สุดยอดนี่แม่นหยัง สุดยอดก็คือยอดไม้ อันนี้ก็เมนูนึ่งเนื้อ แต่ว่าบ่ทันได้กินเนาะ นายพรานก็จักสิได้กินนำหมู่หรือบ่แหละ เพราะว่าอยากไปลัดแลงแหน่นะ ในค่ำคืนมื้อนี้ ส่วนว่าเนื้อย่างเฮานี่ก็เริ่มมันแล้วเด้นี่ บางทีนี่ สีก็เริ่มงามเลย ต้องๆ เลย พู้น ปาดโธ่ พู้น เฮาเน้นคุมไฟค่อยๆ นะ ถ้าว่าแฮงเกินนี่ เนื้อเฮาอาจสิบ่งามเนาะ มันจะบ่งาม รมควันไปเรื่อยๆ โอ้ย ทุกคนเอ้ย เพิ่งตื่นแต่นอน พันมองก็นอนคดละงอง เพลียแฮงนี่เด้ บ่ทันได้ไปทางใด สงสัยสิบ่ได้ไปร้านแลงนั่นแหละ พันมองก็ได้ เอ้า วันนี้ส่วนนายพรานก็สิออกไปร้านแลงต่อนะ เพราะว่ามื้ออื่นนี่เป็นมื้อสุดท้ายที่เฮาอยู่ป่าเด้ มื้ออื่นนี่เฮาสิกลับบ้านเนาะ พู้น ส่วนว่าเนื้อของเฮานี่ก็เริ่มสิได้ที่แล้วเด้นี่ นี่ เริ่มเฮาสิเอาขึ้นไว้เทิงได้แล้วนี่ มันกามเบิดเลยเด้นี่ ยังเหลือแต่กระดูกเนาะ กระดูกนี่ก็ยังน่วมอยู่ บ่ายเบิ่งยังบวมอยู่ นี่ มื้อแลงนี่ ทีมงานเฮาคุมไฟใส่นี่ มื้ออื่นนี่ เฮาก็เอาเมือบ้านได้แล้วเนาะ ไป มานี่ทุกคน เพื่อตื่นแต่นอนก็จนค่ำเลย ก็ดีแหละ เฮาไปแต่เว็นแน่เนาะ ค่ำก็บ่ค่ำปานใดแหละ ปกติเฮาสิได้ไต่ตาเลย แต่นี้เฮาไปก่อนมืดนะ เพื่อว่าไปหาเลาะเบิ่งต้นหมากไม้แน่ ถ้าว่าบ่มีต้นหมากไม้นี่ก็เลาะหาทำเลหรือว่าซอมมันเที่ยว แล้วก็สิขึ้นนั่งห้างทุกคน มื้อนี้ออกไปกับพรานทองแท้เนาะ เพราะว่ามื้อนี้มันก็สิว่าไพ่ใบสุดท้ายก็แม่นทุกคน แล้วก็อยากได้แต้มเพิ่มอีกเนาะ ว่ามื้ออื่นเช้านี่เฮาก็สิได้กลับบ้านแต่เช้าได้เนาะ เนื้อที่เฮาหามาได้นี่ก็หมานพอสมควรแหละ แต่ว่าเฮาอยากได้สดแน่ จักสิจั่งใดแหละ มื้อแลงนี่ไปลุ้นนำกันทุกคน คืออยู่บ่ล่ะมื้อแลงนี่นายพราน ว่านะ ก็มีใจก็อยากให้มันคือหั่นนะ สุดความสามารถเนาะ จั่งใดก็ฮู้กันในมื้อแลงนี่แหละ ไปแล้ว ใบสุดท้ายเด้ มาก็อยากแจ้งเกิดได้ บ่ได้แจ้งเกิดเฮิงเลย มันเฮิงอะเนาะ ในปีนี้บ่ทันได้ล้มจักโตเลย คันเฮิงแล้วเฮาบ่เอาเคาะสนิมสยังนี่ ห้วย เมียงมันจะกินได้ แม่นแหละ ตอนนี้นายพรานก็ได้แยกกันกับนายพรานทองแท้แล้วเนาะ นายพรานก็มาฮอดกอหมากไม้แล้วทุกคน มาพ้อต้นหมากไม้แล้วนะ ก็คือต้นหมากปางเนาะ นี่ นี่ มีร่องรอยสัตว์กินได้ทุกคน นี่ นี่ โต หมากเวิร์กกับเขาซาเบิ่งเนาะ ส่วนว่าล่างน้ำนี่ก็เขาเลย แปนไปเบิดเลย แม่นเบิดนี่ นี่ นี่คือฮอยหมากเวิร์นี่ โต นี่ มันกินแต่ขับถีบอยู่ นี่ นี่แหละ นายพรานก็สิขึ้นผู้อู่อยู่กกตัวนี้เนาะ หมากปางก็ยังหลายเด้ พู้น ดกเป็นงูนพู้น อยู่เทิงพู้นเนาะ ต้นนี่ก็บ่ใหญ่บ่น้อย หั้นก็สูงพอสมควรเนาะ พู้น บัดนี้นายพรานก็สิขึ้นผู้อู่บัดนี้ นี่แหละต้นนี้ เวลาพอดีค่ำเลยทุกคน นายพรานก็ผูกอู่เป็นที่เรียบร้อยแล้วเนาะ ขึ้นมาก็สูงเติบพอสมควรเลยทุกคน ได้อยู่ 7-8 เมตรนะ นายพรานผูกอู่ เอ้า บัดนี้ก็มีแต่ว่ารอลุ้นทุกคนเลย รอลุ้นไปนำกันว่าสิมีสัตว์อิหยังเข้ามานะ ในค่ำคืนมื้อนี้ นายพรานก็สิอยู่แบบความสงบนะ เทื่อว่าสัตว์มันเข้ามายามแลงก็มีได้ทุกคนเนาะ ลุ้นไปนำกันทุกคน ขึ้นมาฮอดเรียบร้อยแล้วครับ พอดีค่ำทุกคน พอดีงามได้ เฉพาะมานั่งห้างนะ ถ้าว่าเฮามาค่ำหลายนี่ก็เฮ็ดให้กินเฮาบ่เบิดเนาะ เพราะว่ากินเฮาย่างแถวพื้นนี่ เฮาขึ้นมาผูกอู่ บัดเวลาสัตว์มานี่ กินเฮาอาจสิยังบ่ทันได้จืดทันได้จางนะ สัตว์ก็อาจสิได้กินของคนเฮาได้นะ แต่นี่ก็เวลาเหมาะเจาะเลยทุกคน อ่ะ บัดนี้มีแต่ว่ารอลุ้นไปนำกันทุกคน ว่าสิมีสัตว์อีหยังแหน่สิเข้าในมื้อแลงเนาะ อ่ะ รอลุ้นกันทุกคน บางกี้นี่หมูป่าเข้ามาทุกคน หมูนี่ประมาณสองโตเลย เข้ามาแล้วก็มันตื่นนะ สิว่าตื่นก็บ่แม่น คล้ายๆว่ามันได้กินเนาะ คางหึ่นๆ แล้วก็ย่างออกไปเลย มีแต่บักผักกาดมันได้ มีแต่บักเสี้ยนๆเนาะ สองโตนี่ นายพรานคิดว่าก็ใหญ่พอสมควรได้ แต่ว่านายพรานก็ผูกอู่นี่ก็คือว่าสูงอยู่ ปานนั้นมันยังได้กินเนาะ โอ้ บ่อยากหลายทุกคน ตอนนี้ก็ใกล้สิแจ้งแล้ว นายพรานก็สิรอให้มันสิสวยพู้นแหละ จั่งสิลงลัดเสาเมือเนาะ อยู่ข้างพื้นนี่ก็มีกระแตกินนะ กระฮอกดินพู้นเนาะ สูงพอแล้ว คืนนี้ระดับความสูงส่ำนี้ก็ หมูป่าเข้ามา มันก็ยังได้กินเฉยเลยทุกคน น่าเสียดายหยังวะ หมูก็ประมาณสองโตเข้ามาก็ น่าเสียดายได้กินเฉย นายพรานนี่ก็ว่านั่งสูงพอแล้วแหละเนาะ นี่มันมาฮอดนี่คืนนี่ พู้นนี่ ฮอดวางนะเนาะ แต่ว่านายพรานก็บ่ได้แตะไผดอก คิดว่าสิให้มันมาพี้ บ่อนจ่าๆพี้เนาะ พอดีว่ามันได้กินไปก่อนได๋ สิปบก็บ่ปบแหละ พอดีว่าแบบว่าคางหึ่นๆไปเลย ฮืด ฮืดไปเลย หมูนี่ก็โตใหญ่พอสมควรอยู่ แต่ว่ามันใหญ่หั้นแหละ มันก็เลยเสี้ยนทุกคน หมูสองโตเข้ามาคืน อ้าว บัดนี้ก็นายพรานก็สิแก่อู่ลงพู้นแหละ มันลงเมือทับเฮาเนาะ เพราะว่าคืนนี้ก็ได้ยินอยู่เสียงรหัสกะบังของทีมงานได๋ นายพรานก็สงสัยว่าเป็นของพรานเฮียงได๋ บางทีพรานเฮียงก็สิมานก็บ่จักเนาะ อ่ะ มาฮอดนี้ก็บ่มีหยังหลายทุกคน นายพรานเองก็สิขอปิดคลิปไว้เพียงเท่านี้แหละเนาะ เพราะว่าก็ฟ้าวแหน่ เพราะว่ามื้อนี้เฮาก็สิเดินทางกลับบ้านเนาะ ถือว่าหากินหาอยากก็หมานพอสมควรหั้นแหละ แต่ว่ามานั่งห้างนี่ก็ยังบ่หมานทุกคน แต่ว่ามันก็เข้าอยู่ แต่ว่ามันยังได้กินนะ เอ้า มีแต่ว่าพ้อกันคลิปหน้าทุกคน อ่ะ สำหรับคลิปนี้ก็ฝากความขอบอกขอบใจมายัง FC ทุกคนเนาะ ที่เสียสละเวลาอันมีคุณค่าเข้ามาเบิ่งนายพรานแต่ต้นจนจบคลิปเนาะ อ่ะ พ้อกันคลิปหน้าทุกคน คือคลิปกลับบ้านทุกคน เอ้า สำหรับคลิปนี้ สบายดี